안녕하세요. 오늘 아주 독특한 기능을 갖고 있는 멀티툴을 하나 소개해 드리겠습니다. 제품명은요 지포 슈어파이어 멀티툴이 되겠고요. 이 제품은 7가지 기능이 있는데 특징적인 기능으로는 파이어 스타팅 툴이라고 합니다. 그러니까 파이어 스타터가 달려있는 그러한 제품이 되겠고요. 예, 지포 여러분들 잘 아시죠? 미국 업체인데 이 지포라이터 제거 이건 뭐 중국산 짝퉁이고요. 오리지널 미국 지포라이터의 원조 그 지포사가 되겠습니다. 예, 지포사에서 제가 알기로는 처음으로 이런 멀티툴을 처음이자 마지막이 될는지 모르겠는데 처음으로 이 멀티툴을 생산한 것 같은데요. 이 제품은요 2020년 7월 달에 출시되었던 제품입니다. 지금은 뭐 단종됐는지 여부는 모르겠는데 뭐 국내에선 구할 수 있더라고요. 예전에는 굉장히 비쌌어요. 제가 예전에 이거 처음에 나왔을 때 구입을 하려고 그랬었는데 가격이 이게 중국에서 제조된 제품인데도 5, 6만 원이 막 후딱 넘어가고, 그리고 뭐 국내에서는 파는 데가 없고 그랬는데 최근에 국내에서 한 군데에서 저렴하게 판매하는 곳이 있어서 제품 자체에 비하면은 뭐 그렇게 싼 것도 아닌데 그나마 다른 데 5, 6만 원 하는데 한 3만 원 초반대의 가격으로 팔고 있어서 구입을 했습니다. 예. 구성은요 멀티툴하고 제품 매뉴얼 그리고 이 실리카겔 크기는 좀 작긴 작은데요, 어디서 많이 본 것 같지 않으세요? 엊그제 제가 중국 업체들 그 사기칠 때 그때 보여드렸던 그 실리콘이랑 비슷한 것 같은데, 뭐 이거는 어쨌든 뭐 메이드 인 차이나라고 뭐 원산지 표시를 하고 있습니다. 브랜드는 미국 브랜드지만 제품은 중국에서 생산된 제품이 되겠습니다. 예, 이렇게 사용 설명서가 포함되어 있고요. 예, 설명서 그냥 형식적으로 제가 보여드리는 거고요. 제가 설명하는 게 더 납니다. 예. 예, 뭐 무게나 크기 같은 거는 생략하도록 하겠습니다. 예, 7가지 기능이라고 했고요. 예, 여기에 앞에 보시면은 여기에 예, 제가 거꾸로 들고 있었네요. 예, 지포라고 양각으로 각인이 되어 있고요. 뒷면에도 지포라고 똑같이 적혀 있습니다. 예, 빨간색이라 이게 좀 나중에 벗겨질 것 같은데요. 예, 이러한 디자인입니다. 예, 먼저 기능을 살펴보면요. 예, 잠금 장치는 없고요. 예, 이쪽에 midnight 라이프 딱 빛깔이나 여러 면이 벌써 중국 생산 제품 같은 티가 확 납니다. 제품 디자인이라든지 뭐 브랜드는 뭐 지포인지 모르겠지만 지포가 원래 뭐 멀티툴 만들던 업체도 아니고요. 예,
예, 요거 한번, 예, 뭐 샤프닝은 그럭저럭 됐네요. 근데 날 자체가 제가 볼 때는 강제 자체가 그렇게 좋아 보이지가 않습니다. 예, 뭐 간단한 작업들 하시기에는 될 것 같고요. 뭐 샤프닝이 아주 잘 되지도 않았고 그렇습니다. 예, 그냥 박스 같은 거 그냥 이렇게 개봉하는 정도. 예, 락 장치가 없어서 상당히 위험한데요. 이 제품이 제가 보여드리겠지만 어디 이렇게 눌리거나 힘을 받으면 이게 락 장치가 없기 때문에 조금 위험합니다. 예, 접힐 수도 있고요, 갑자기. 예, 뭐 지포에서 설계한 것 같은데요. 아무래도 멀티툴 경험이 없다 보니까 락 장치도 없고 그렇습니다. 예, 그리고 다음 툴은요. 예, 뭐 슬립 조인트 방식이긴 해서 그냥 바로 접히진 않지만 그래도 락 장치가 있는 거랑 없는 거랑 차이가 있는데, 예, 여기는 끝부분은 일자 드라이버가 되겠고요. 그리고 병따개 부분이 되겠습니다. 그리고 다음 툴은, 예, 나무 톱이 들어 있는데요. 나무톱 길이도 되게 짧고요. 보시는 바와 같이, 예, 제 손가락 2마디도 안 되는데요. 예, 굉장히 짧은 나무톱이 있습니다. 예, 이것도 접힐 수가 있기 때문에, 예, 락이 없어서, 예, 그리고 이쪽에는요 레냐드가 있고요. 그리고 여기에는 이 파라코드가 달려 있는데요. 요 파라코드에 대해서 말씀드리자면은, 이따가 설명해 드리도록 하겠습니다. 그리고 반대편 툴로는요, 예, 여기 지금부터 이 점이, 이런 점들이 특이한데요. 여기에 보시면은 꼭 우리 무 같은 거, 생채 같은 거 막 야채 갈고 그럴 때 강판처럼 생겼는데, 요거는요, 그러니까 부식이 강판이라고 하는데요. 이렇게 불을 피울 때, 캠핑 가서 불을 피울 때 나무 같은 거를 이제 부식잇을 만들 때 요걸로요 한번 대충 보여드리겠습니다. 용도가 이런 식으로 밀어 가지고요, 그러면 톱밥이 나옵니다. 예, 이렇게 나뭇가지를 잘라 갖고 불 피울 때 이렇게 계속, 지금 이거는 이렇게 각이 져 가지고 그런데요, 둥근 나무 같은 경우는 뭐 이렇게 톱밥이 잘 생기더라고요. 예, 이렇게 부식잇을 만들기 위한, 이렇게 나무 톱밥 부스러기를 만들기 위한 그러한 용도고요. 예, 부식잇 강판이 되겠습니다. 예, 번역하니까 그러더라고요. 뭐 원래 영어 이름은 틴더 그레이터라고 적혀 있는데요. 예, 그러한 용도가 되겠습니다. 예, 그리고 요 안에는요, 요게 이제 아까 제가 여기 제품 포장에도 여기 파이어 스타팅 툴, 예, 그러니까 뭐 불을 붙일 수 있는 그러한 도구라는 뜻인데, 여기는 제품명은 슈어파이어 멀티툴, 해석해 보니까 뭐 확실한 멀티툴이라는 뜻이거든요. 그러니까 요거 뜻하고 포함하면은 불을 확실하게 붙일 수 있는, 불을 피울 수 있는 확실한 멀티툴이다, 뭐 그런 뜻인 것 같아요. 예, 그리고 제품명도 굉장히 독특한데, 예, 어쨌든 여기에 파이어 스틸이 아니고 누가 지포 라이터 만드는 공장 아니랄까봐, 예, 예, 요 스트라이커를 달아놨는데요. 휠이죠. 예,
예, 여기에 달아놨습니다. 예, 라이터 돌을 가를 때는요, 요걸 이제 처음엔 빡빡해서 잘 안 빠지거든요. 처음엔 뭐 벤치 같은 걸로 저도 뺐었는데 몇 번 뺐다 넣었다 하니까 지금은 그냥 손으로 빠집니다. 예, 라이터 돌이 다 되면은 나중에 여기 드라이버로 열어가지고 라이터 돌을 교체하실 수가 있겠고요. 예, 일자 드라이버를 이거로 할 필요가 없죠. 여기 일자 드라이버 들어있으니까 예, 여기에 일자 드라이버를 이용해서 돌리면은 스프링이 들어있고 라이터 돌이 들어있습니다. 예, 뭐 지포 라이터랑 똑같은 구조라고 보시면 되겠고요. 이렇게 있고, 예, 저는 지포 라이터 돌은 제가 처음 보는데 이거 오리지널 지포인가 본데요. 저는 중국산만 쓰기 때문에 이건 금색깔이네요. 오리지널은. 예, 좋은 거 배웠습니다. 저도 맨 짝퉁 중국산 1,000원, 2,000원짜리 지포 라이터만 쓰다가 예, 오리지널 지포 라이터 실린더를 열으니까 저렇게 확실히 비싼 값을 하는가 보네요. 라이터 돌도 튼튼해 보이는데 예, 이런 식으로 돌 교체는 하시면 되고요. 예, 요게 넣으실 때도 방향이 있는데요. 예, 넣을 때도 반대로 돌리면 불꽃이 안 튀니까 예, 이쪽이 맞는 것 같습니다. 그럼 일로 돌려서 이렇게 까딱까딱 해서 꽂아 주시고요. 이게 아이고 이게 헷갈리는데 방향이 여기에 보면은 카메라상으로 안 보이실 것 같은데 화살 표시가 있습니다. 예, 이쪽이 맞는 것 같습니다. 여기에 이쪽으로 이게 맞는가 보네요. 저도 헷갈리는데 사용을 안 해봐 가지고 예, 엄청 헷갈립니다. 예, 하여튼간 뭐 이렇고요. 여기를 봐야 될 것 같은데요. 모양을 그래도 잘 모르겠는데요. 이게 모양상 이게 맞습니다. 예, 그리고요. 여기에 보시면은 이렇게 홈이 있는데요. 앞뒤로 요 홈은 뭐 하는 거냐 하면요. 여분이 이게 사용하다가 부싯돌이 라이터 돌이 다를 수 있으니까 여분으로 라이터를 이 돌을 보관해 두는 케이스라고 합니다. 예, 두 개를 여분으로 넣어 둘 수가 있겠고요. 예, 이렇게 이거 이제 뺀 다음에 안 빠져. 예, 제게 이게 라이터 돌이 정품이 아니라 중국산이라 맞나 모르겠는데요. 예, 이것도 뭐 대충 들어는 가는데 아마 지포사 정품 라이터 돌 비싼 거 그거는 아마 딱 맞을 것 같습니다. 예, 제 거는 이게 조금 굵기가 약간 틀리는지 제대로 안 걸리는데
예, 제게 라이터 똘이 정품이 아니라 그런 것 같습니다. 이쪽은 걸렸는데요. 예, 어쨌든 그러한 용도로 사용하시면 되겠고요. 예, 이렇게 하면 되겠고요. 제가 이거를 그래서 이게 불을 붙일 때는 아까처럼 이런 톱밥가루를 만든 다음에 이제 마지막 툴이 남았는데, 여기 아까 있던 파라코드, 이게 일반 파라코드가 아니고요. 이 파라코드를 여기서 제거를 하신 다음에 이렇게 뽑아 가지고 요거를 빼신 다음에 저는 이거 보관만 할 툴이라 그냥 설명만 드리겠습니다. 뭐 해외 유튜브 보면 나와 있거든요. 다른 분들 올리신 영상들. 요 파라코드를, 이게 톱밥가루만 냈을 때는 이게 불이 잘 안 붙어요. 이게 아까 이 부싯돌이 약하기 때문에요. 스파크가 조금밖에 안 튀기 때문에 불꽃이 별로 안 튀어가지고 바로 톱밥이 불이 잘 안 붙거든요. 그럴 때 요게 이제 이 파라코드를 풀르면은 이 안에 얇은 또 이 파라코드 여러 가닥이 나옵니다. 그게 거기에 이제 왁싱 처리가 돼 가지고요, 불이 잘 붙을 수 있도록 일종의 그 점화 촉진제 역할을 하게 되는데요. 가령 만약에 이걸 이제 안에 풀어 가지고 이 안에서 이 여러 가닥 있는 왁싱 처리된 그 파라코드 끈을 조금 자른 다음에 그래가지고 그러니까 심지가 되는 거죠. 이 파라코드에다 먼저 불을 붙인 다음에 불이 이제 안 꺼지면은 그때 이제 톱밥에다가 불을 붙이는 그러한 용도인데요. 그래서 불이 안 붙일 때 요걸로 하면은 해외 영상 보니까 잘 붙더라고요. 저는 뭐 사용은 하지 않겠습니다. 어쨌든 그런 용도로 사용하는 건데 굉장히 독특하고 가격이 뭐 제가 싸게 샀다 해도 31,000원 정도 줬는데요. 그렇게 중국산이고 제품도 뭐 좀 촌스럽고 그렇게 뭐 싸다는 생각이 안 드는데, 다만 이러한 지포라이터에서 나온 거다 보니까 일반 지포라이터처럼 이런 휠을 달아 가지고 그러한 용도로 기존의 파이어 스타터처럼 긁어 가지고 불을 붙이는 용도가 아니고 이렇게 휠을 돌려서 붙이는 용도라, 그런 점이 독특하다고 생각했는데요. 어쨌든 굉장히 독특한 발상이라는 생각이 듭니다. 지포라이터 다운 그러한 발상이라고 생각되고요. 기존의 서바이벌 멀티툴들 저도 몇 가지 있는데 보통은 다 기존 방식대로 다 긁는 방식인데, 요 제품 하도 오랜만에 만져서 파이어 스틸이 여기에 들어있던가, 하도 오랜만에 꺼내봐서 어떻게 사용하는지도 저도 다 까먹었는데요. 요 안에 파이어 스틸이 있었는데 어쨌든 그렇습니다. 뭐 요거 같은 경우에 록슨 CM1349 같은 경우에도 파이어 스틸이 여기 들어있었고요. 보통은 이렇게 일반적인 파이어 스틸이 들어있어 가지고 그냥 글개로 긁으면 됐는데요. 이건 시그널 같은 경우에 이쪽에 파이어 스틸이 있고요. 그리고 요거는 록슨, 지금은 정식으로 수입이 된 것 같더라고요. 저는 옛날에 중국 록슨사에서 무료로 제품 홍보하려고 보내줬던 건데요. 요거는 록슨 S803이었던가 이 제품이.
예, 이 제품도 이 제품의 개량형인데, 예, 이쪽에 파이어 스틸이 포함되어 있습니다. 예, 제가 손톱이 짧아가지고 지금 안 빠지는데요. 예, 그런데 이 제품은 독특하게, 예, 이렇게 라이터 돌을 이용한, 예, 지포 라이터처럼 이렇게 사용하게 되어 있습니다. 잠깐 제가 테스트를 할 수 있나 모르겠네요. 예, 한번 방법만 보여드리도록 하겠습니다. 예, 아까 이 부식이 강판으로요. 예, 이런 식으로 예, 이렇게 톱밥가루 부스러기를 낸 다음에요. 예, 이런 식으로 계속 톱밥가루를 모읍니다. 그런 다음에 아까 그 파라코드를 이용해서 여기서 요거를 이제 필요한 만큼 불을 붙일 수 있는 만큼 자른 다음에 요 안에 있는 가닥을 꺼내서요, 거기에 이제 기름이 묻어 있기 때문에 왁스가 묻어 있다고 하거든요. 그거를 여기다 놓은 다음에 이 톱밥에다가 불을 붙이면은 불이 안 붙습니다. 그러니까 요 파라코드에 먼저 붙여야 불이 금방 붙거든요. 만약에 이건 솜인데요, 파라코드 그거 왁싱 처리된 파라코드라고 치고, 이제 여기 부식잇이 많이 모였으면은 요게 파라코드라고 치고, 예, 요걸 이용해서 불을 붙이는 게 되겠습니다. 예, 뭐 라이터 불 붙인다는 식으로요. 예, 예, 솜이라 금방 붙네요. 예, 그런 식으로 사용하면 되는데, 어떻게 보면 편할 수도 있겠지만 제 생각에는요, 일반 파이어 스틸이 난 것 같습니다. 일단 불꽃 뭐 돌리기 때문에 편할 수는 있겠지만 불꽃 튀는 게 굉장히 약하고, 그래서 차라리 이럴 바에는 이렇게 만들 게 아니고, 라이터 잘 만드는 지포 라이터 원조격 회사니까 그냥 차라리 여기다가 기름통을 만들어 줘 가지고 라이터 기름을 넣어 갖고 그냥 일반 라이터, 지포 라이터처럼 그렇게 사용하게 했으면은 더 편하지 않았을까 하는 그런 생각을 해봅니다. 예, 벌써 뭐 불꽃이 잘 안 튀는데, 예, 어쨌든 제품은 좀 허접하긴 한데요. 그리고 참고적으로 요 안에 메이드 인 차이나 각인이 되어 있습니다. 요 지포라고 적혀 있고요. 예, 뭐 멀티툴로서 크게 뭐 제품의 퀄리티나 이런 거는 많이 떨어지는데요, 디자인도 굉장히 촌스럽고, 하지만 아까 불 피우는 도구, 그러한 툴이 독특해서 제가 볼 때는 이런 거 하나쯤, 그냥 이건 뭐 수집용으로는 독특한 제품이기 때문에 재미삼아 갖고 있는 것도 그런 쪽으로는 괜찮을 것 같습니다. 뭐 실사용적인 면으로는 크게, 차라리 레더맨 시그널이라든지 기존에 좋은 멀티툴도 많기 때문에요, 기존 제품들이 난 것 같고요. 그냥 재미삼아 장난감식으로 그냥 노는 데 필요한 그런 제품으로는 괜찮은 것 같습니다. 예, 이번 영상 여기까지였고요. 오늘 소개해드린 제품은 지포사에서 나온 아까 제가 뭐라 그랬죠? 제품명이, 예, 슈어파이어 멀티툴이 되겠습니다. 예, 즐거운 하루 보내시고요. 시청해 주셔서 감사합니다.